สร้างกุศลภิกขุสังฆะ เข้าอยู่หน้าฝน ปริมณฑลอารามขวางแก้ว บำเพ็ญเมตต๋า ศีลาผ่องแผ้ว ทรงธรรมพุทธะ จุมหมู่ศรัทธา จนาจนะ ก็สาขับไหว้เอาบุญ กิ๋นตานพร่ำพร้อม น้อมมากำหนุน จีวิตจำรูญ เปิ้งบุญแก้วเจ้า จีวิตจำรูญ เปิ้งบุญแก้วเจ้า กราบไหว้สาปารมีธรรม พระมหาเถรานุเถระ ครูบาสังฆะเจ้า จุ๊ต๋นจุ๊องค์ เจริญสุข เจริญธรรม พุทธศาสนิกชน พุทธบริษัทตังหลายตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุ วัดฝายหิน มหาวิทยาลัยเจียงใหม่ ในคลื่น FM 104.50 เมกะเฮิรตซ์ วันนี้รายก๋านเสียงธรรม พระธรรมจาริก วัดสลีโสดา พระอารามหลวง อาตมาภาพต้านพระครูปัญญาสังฆการ มาปะมาปบกับต้านมหาชน ต้านผู้ฟังตังหลาย ในวันนี้วันตี้ 27 กรกฎาคม พุทธศักราช 2564 เดือน 10 เหนือ ตุติยะถ้วนสอง ลง 3 ค่ำ มาปะมาปบกั๋นเมื่อค่ำยามเย็นในวันนี้ อุชุบรรพต ดอยอ้อยจ๊าง วัดสลีโสดา พระอารามหลวง ก็อากาศจุ่มเย็น ไปด้วยน้ำฟ้าสายฝน ในช่วงนี้ก็เข้า วสันตฤดู ศรัทธาญาติโยมก็ได้บำเพ็ญปารมีธรรม ได้อาบน้ำฟังธรรมกั๋น ในตางสถานีวิทยุ ครูบาสังฆะเจ้าตังหลายก็ได้มีโอกาสมาเตสนาธรรม โผดผายมหาชนต้านตังหลาย เพราะว่าสถานก๋ารณ์โควิดมาแพร่ระบาด ก๋านตี้จะได้กิ๋นได้ตานเหมือนดั่งเก่าดั่งเดิม ก็บ่ค่อยสะดวกสบาย ก็ถือโอกาสได้ฮับธรรมะตางอากาศ ตางสถานีวิทยุ ได้เป๋นกุณเป๋นบุญ อยู่บ้านอยู่เฮือน ก็ยกมือสากราบไหว้ น้อมนำเอาน้ำธรรมกำสอนแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า โดยมีครูบาอาจ๋ารย์นักปราชญ์ผู้ฮู้ได้ก๊อนไก๊นำมา เป๋นดั่งพระสัมมาสัมพุทธเจ้าได้เตสนาหื้อกับหมู่เฮาต้านตังหลายได้สดับฮับฟัง มาจากพระโอษฐ์ มาจากพระโอษฐ์แก้วแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นสิริมังคละ วันนี้เสียงธรรมพระธรรมจาริกวัดสลีโสดา พระอารามหลวง อาตมาภาพก็จะได้นำเอาสุภาษิตล้านนาไทยมาฝากมาปั๋น เป๋นธรรมเนียมในรายก๋าน มีสุภาษิตในบทตี้ว่า ตุ๊พระอยู่วัด ม่วนก้าก๊องกับก๋อง งัวควายลงหนอง ม่วนแต่น้ำกับหญ้า พระเณรอยู่วัดพึงพอใจ๋กับเสียงก๊องเสียงก๋อง งัวควายเมื่อลงหนอง เปิงใจ๋แต่น้ำกับหญ้า ความหมายนั้นมีอยู่ว่า คุ้นเคยหรืออยู่กับสิ่งใด ย่อมปอใจ๋กับสิ่งนั้น อาจ๋ารย์สนั่น ธรรมธิ สำนักส่งเสริมศิลปวัฒนธรรม มหาวิทยาลัยเจียงใหม่ ได้ประพันธ์เป๋นบทคร่าวในสุภาษิตล้านนาไทยในบทนี้เอาไว้ว่า ตุ๊พระอยู่วัด ม่วนก๊องเมาก๋อง บุปผามาลากี้อ้า ฝูงผู้มาลาลื่นรส น้ำอ้อยน้ำ ต๋าลม่วนหวานหมู่มด ผากฏสืบหั้นนานมา เกยได้ม่วนนั้น เปิงใจ๋ใฝ่หา ต๋ามงัวควายเมื่อลงหนอง เปิงใจ๋แต่น้ำกับหญ้า ไกสรดอกไม้ตี้บานเบ่ง เป๋นตี้เปิงปอใจ๋ของหมู่เผิ้งแมลงภู่ ชอบของมด เรื่องเหล่านี้เป๋นสิ่งตี้ผากฏสืบมา ความคุ้นเคยกับสิ่งใดย่อมเกิดความปอใจ๋ และผูกพันกับสิ่งนั้น ต๋ามอัตภาพตี้เป๋นอยู่ ซึ่งเป๋นปกติ มาปันมาฝากปี้น้องมหามูลศรัทธาต้านตังหลายในต้นรายก๋านวันนี้ วันนี้อาตมาภาพล้านนาไทยในเนื้อหาธรรมจักรกัปปวัตตนสูตร เอามาเตสนาในเตสก๋านเข้าวัสสา มาฝากมาปั๋นปี้น้องในต้นวัสสา ต้นฤดูก๋านเข้าวัสสาของภิกขุสังฆเจ้า มังคละมวลหมู่ศรัทธา ในชีวิตของเฮาได้ ตี้ได้พระพุทธศาสนา ได้อาบน้ำฟังธรรมในน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็หื้อเป๋นกุณเป๋นกุศลกับมูลศรัทธาต้านตังหลาย ก่อนตี้จะได้สดับรับฟังพระธรรมเตสนา ก็ขอเจิญจวนหมู่ศรัทธามหาชนตังหลาย ได้ปู๋จาคุณแห่งพระรัตนตรัยโดยพร้อมเพรียงกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มหาพรหมมาเลย เต๊ามหาพรหมต๋นเป๋นใหญ่ในฟากฟ้า จื้อสหัมปติ ต้านก็มาไหว้นา ลงมาสู่โลกโลกี กระตำอัญจุลีขับไหว้แด่พระสาธา แก่นไท้ยอดใหญ่ญาณ ว่าสัตตาโลกสงสารโลกไต อันได้อบรมกุศลไว้ก็หากยังมี ขอเจิญพระมุนี จงมีพระคุณาภายโผดเตสนาธรรม ผูกวิเศษดวงรุ่งโรจน์ เปื้อสงเคราะห์หมู่ปัจจา ขอลูกศิษย์พระศรัทธาแก่นไท้ ขึ้นนั่งธรรมาสน์แก้วอาสนะ อันมหามูลศรัทธาได้ตกแต่งไว้ดูงาม ใค่ระบำธรรมเตสนา โผดปันมหามูลศรัทธา อันนั่งอยู่ท่าคอยฟัง ธัมมัง ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ปาราณสียัง วิหะระติ อิสิปะตะเน มิกะตะเย เอวัมเม สุตันติ อะติกัง นิทานะวัจจะนัง มีกำตนว่า เอวัมเม สุตัง หากเป๋นนิทานะวัจจะนะแห่งสูตรอันนี้ อันมหาอานันทะเถรเจ้าต๋นเป๋นธรรมภัณฑาริกา หากกล่าวแก่อรหันตาเจ้าตังหลาย 500 พระองค์ อันมีมหากัสสปะเถรเจ้าเป๋นเก๊าเป๋นประธาน ในเมื่อสังคายนาธรรมวันนั้นว่า ภันเต ข้าแห่งอริยกัสสปะเถรเจ้า อิตัง ธัมมจักกัปปวัตตนสุตตัง อันว่าธรรมจักกัปปวัตตนสูตรอันนี้ อันข้าจื้อว่าอานันทะเถรเจ้า หากได้สดับรับฟังมาแต่ข้าอูบแก้ว คือว่าปากแห่งสัพพัญญูพระพุทธเจ้า โดยอาก๋านดังจักวิสัชนานี้แล เอกัง สะมะยัง ยังมีในกาละคาบนึ่ง คือเตสนากาละภะคะวา อันว่าสัพพัญญูพระพุทธเจ้าต๋น มีภาคยะอันงาม ก็อยู่สำราญในป่าอิสิปตนมิคทายวัน อันเป๋นตี้หื้ออภัยยะแก่เนื้อตังหลาย อันมีตี้ใก้เวียงปาราณสี ประมาณว่าได้ 500 เจ้นขาธนูก็มีแล ตัตระ โข ภะคะวา ปัญจวัคคีเย ภิกขุ อามันเตสิ ในกาละนั้นพระพุทธเจ้า ก็จะเซิ่งปัญจวัคคีย์ตังห้าต๋นในป่าอิสิปตนมิคทายวันตี้นั้น โดยกำว่า เทวเม อันตา ภิกขเว ดูราภิกขุตังหลาย โกฏาสองประก๋าน อันปัพพชิตานักบวชบ่ควรเสพแล โกฏาสองอันนี้ได้แก่อันใดจา โย จะยัง กาเมสุ กามาสุขาคานุโยโค กิริยาอันประกอบด้วยสุขอันติดข้องในกามคุณตังหลาย อันเป๋นไปในกิเลสกาม และวัตถุกามตังหลาย ฝูงเป๋นกามกาถอยยอบ กัมโม อันเป๋นแห่งของจาวบ้าน อันเป๋นปุถุชนะอันบ่ข้องโดยอริยะเจ้า อันบ่หื้อประโยชนะสักอันก็มีแล โย จะยัง อัตตกิลมัฏฐา ประก๋านนึ่ง กิริยาอันประกอบโดยเปียร อันกระตำหื้อตุ๊กข์ยากลำบากแก่ต๋น อันใดเป๋นดังอย่างอัญญทิฏฐิจีโปยตังหลาย ในกาละเมื่อฤดูร้อน ปอยดังไฟไว้ติสาตังสี่ คือปายหน้าปายหลัง ปางซ้ายปางขวา แล้วส่วนตั๋วต๋นก็เข้าไปนั่งอยู่ปายใน ละแวกก๋องไฟตังหลายฝูงนั้น ปายบนก็หื้อร้อนโดยรัศมีพระอาทิตย์ ปฏิบัติสันนั้นเต้าหื้อลำบากแก่ต๋น อันนี้บ่เป๋นก๋องปฏิบัติแห่งอริยะเจ้า อันกระตำหื้อเป๋นคุณาประโยชนะสักอันแลนา เอเต ภิกขเว อุโภ อันเต อนุปะกัมมะ มัชฌิมาปฏิปทา ตถาคเตนะ อภิสัมพุทธา จักขุกรณี ญาณกรณี อุปสัมมายะ อภิญญายะ สัมโพธายะ นิพพายะ สังวัตตันติ ดูรา ภิกขุตังหลาย พระตถาคตะบ่ปฏิบัติเข้าไปสู่โกฏาสองอันนั้น คือว่ากามาสุขัลลิกานุโยคะ และอัตตกิลมัฏฐานุโยคะนั้น พระตถาคตะปฏิบัติตั้งอยู่ในต้ามก๋าง คือบ่เคร่งนักบ่หย่อนยานนัก จึงได้ตรัสผญาสัพพัญญูตัญญาณ หื้อได้บังเกิดยังต๋า คือผญาอันเล็งหันยังธรรมตังมวล ผญาอันฮู้ยังธรรมตังมวล ก็หื้อเป๋นไปเปื้อหื้อระงับดับเสียยังกิเลสตัณหาตังมวล เปื้อหื้อฮู้ยิ่งนัก หื้อถลัดยิ่งนัก เปื้อกระตำยังนิพพานหื้อแจ้งนัก ฝูงใดจา อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะทิฏฐัง ส่วนว่ามัชฌิมาปฏิปทานั้นคืออัฏฐังคิกะมัคคะแปด อันฝูงนี้สิ่งเดียวแล อริยะอัฏฐังคิกะมัคคะแปด อันฝูงนี้ คือได้สัมมาทิฏฐินึ่ง สัมมาสังกัปโปนึ่ง สัมมาวาจานึ่ง สัมมากัมมันโตนึ่ง สัมมาอาชีโวนึ่ง สัมมาวายโมนึ่ง สัมมาสตินึ่ง สัมมาสมาธินึ่ง คือผญาอันเล็งหันธรรมตังมวล หื้อบังเกิด อะยัง โข สา ภิกขะเว มัชฌิมาปฏิปทา ดูราภิกขุตังหลาย ส่วนมัชฌิมาปฏิปทา คืออริยะอัฏฐังคิกะมัคคะแปดฝูงนี้ อันพระตถาคตะได้ตรัสยังสัพพัญญูตัญญาณ อันหื้อบังเกิดยังต๋า คือผญาอันหันยังธรรมตังมวล อันหื้อบังเกิดยังญาณ คือผญาอันฮู้ธรรมตังมวล ก็เป๋นไปเปื้อระงับดับเสียยังกิเลสตัณหาตังมวล เปื้อหื้อแจ้งยิ่งนัก พระพุทธเจ้าได้เตสนาสำแดงยังมัชฌิมาปฏิปทาแล้ว ตี้นี้จักสำแดงยังอริยสัจธรรมตังสี่จ๋ำปวก จึงเตสนาว่า อิตัง โข ปะนะ ภิกขะเว ทุกขัง อริยสัจจัง จาติปิ ทุกขา ชราปิ ทุกขา มรณังปิ ทุกขัง อัปปิเยหิ สัมปโยโค ทุกโข ปิเยหิ วิปปโยโค ทุกโข ยัมปิจฉัง นะ ละภันติ ตังปิ ทุกขัง สังขิเตนะ ปัจจุปาทานะขันธา ปิ ทุกขา ดังนี้เป๋นต้นแล ภิกขะเว ดูราภิกขุตังหลาย ส่วนทุกขอริยสัจจานั้น อิตัง โข ปะนะ คือธรรมชาติฝูงนี้สิ่งเดียวแล ฝูงใดจา จาติปิ แม้นว่าจาติปฏิสนธิ เอาก๋ำเนิดอันเกิดมาแห่งสัตว์ตังหลาย ก็เป๋นตุ๊กข์มากนัก ตังแรกแต่สัตว์ตังหลาย เอาปฏิสนธิก๋ำเนิดเกิดมาในต๊องแม่ กิริยานี้สิ่งเดียวแล ฝูงใดจา อันจักได้ปสาทะยินดีก็บ่มีสักอัน เตียรย่อมได้เสวยตุ๊กขเวทนาบ่ขาดสาย เป๋นดังโลกันตริยนรกนั้นแล จราปี แม้นว่าจราภาวะอันเฒ่าค่ำจรา ก็เป๋นตุ๊กข์มากนักแล แม้นพยาธิอันเกิดในต๋นตังมวล ก็เป๋นตุ๊กข์มากนัก แม้นมรณะภาวะอันจุติต๋ายแตกม้าง ปัญจขันธ์ตังห้าก็เป๋นตุ๊กขีญา อันประกอบโดยปุคคละตังหลาย อันจังยังต๋นก็เป๋นตุ๊กขีญา ได้พลัดพรากจากปุคคละตังหลาย อันฮักจ๋ำเริญใจ๋แห่งต๋นก็เป๋นตุ๊กข์แล ผาถนาใค่ได้อันใดแลบ่ได้ต๋ามใจ๋มักก็เป๋นตุ๊กข์แล ตี้นี้จักสำแดงยังก๋องตุ๊กข์ตังหลาย ก็หากมีมามากนัก จักกล่าวเสี้ยงต่อเต้า ตราบอันค่ำคืนรุ่งก็บ่เสี้ยงมีอันใดแล เหตุดังอั้นพระพุทธเจ้าจึงเตสนาสำแดงยังตุ๊กข์ตังมวลอันโดยย่ออันแคบว่า สังขิเตนะ ปัญจุตานะขันธา เป ทุกขา ดังนี้ ขีญาอันบังเกิดยังขันธาตังห้า คือรูปขันธา เวทนาขันธา สัญญาขันธา สังขารขันธา วิญญาณขันธา ก็เป๋นตุ๊กข์มากนักแล อิตังโข ปะนะ ภิกขะเว ทุกขะสมุทะยัง อริยสัจจัง ยะวายัง ตัณหาเยโน ภวิกานันติรา วาสหากตา ตัตรา ตัตรา อภินันตานิ ไสยะติตัง กามตัณหา ภวตัณหา วิภวตัณหา ดูราภิกขุตังหลาย ส่วนว่าทุกขสมุทัยสัจจานั้น คือธรรมชาติตังหลายฝูงนี้สิ่งเดียวแล ฝูงใดจา เยว่ายังตัณหา ส่วนว่าตัณหาอันใด เยโน ภาวิกา อันมีปกติอันหื้อบังเกิดยังปุนาภวะ คือวิปากายตนะรูปอันประกอบด้วยนันทราคะ อันหื้อกติยินดีในภาวะตี้เกิดนั้น อิตัง มักว่า อะยัง ตัณหา อันว่าตัณหาอันนี้ ไสยะติตัง ไสยะถา มักว่า กตมา ฝูงใดจา กามตัณหาอันเป๋นในกามคุณ ภวตัณหา คือตัณหาอันเป๋นกับโดยสัสสตทิฏฐิอันถือเอา โดยกำว่าโลกอันนี้มันเตี้ยงนักแล วิภวตัณหา คือตัณหาอันเป๋นกับโดยอุเฉททิฏฐิอันถือเอาโดยกำว่าโลกนี้บ่มีนั้นแล อิตังโข ปะนะ ภิกขะเว ทุกขะนิโรธัง อริยสัจจัง โย ตัสสะ เยวะ ตัณหายะ อะเสสะวิราคะนิโรโธ จักขุปะฏินิสสัคโค มุตติ อนาริโย ดูราภิกขุตังหลาย ส่วนว่าทุกขานิโรธังอริยสัจจังนั้น คือธรรมชาติฝูงนี้สิ่งเดียวแลนา ส่วนว่าธรรมชาติอันใด อันหื้อระงับดับเสียยังราคะตัณหาอันนั้นสิ่งเดียวบ่เศษสลอดี ธรรมชาติอันใดอันเป๋นเหตุหื้อสละเสียยังกิเลสตัณหาตังมวลก็ดี ธรรมชาติอันเป๋นเหตุหื้อ ตอดตุมสวะวางเสียกิเลสตัณหาตังมวลก็ดี ธรรมชาติอันเป๋นเหตุหื้อป๊นจากตุ๊กข์ตังมวลก็ดี ธรรมชาติอันใดกระตำบ่หื้ออาลัยใจ๋ข้องในตัณหาตังมวลก็ดี ธรรมชาติอันนั้น ได้จื้อว่านิโรธอริยสัจจะ กล่าวคือว่านิพพานสิ่งเดียวแล อิตังโข ปะนะ ภิกขะเว ทุกขานิโรธคามินีปฏิปทา อริยสัจจัง อะยะเมวะ อริโย อัฏฐังคิโก มัคโค ดูราภิกขุตังหลาย ส่วนว่าทุกขานิโรธคามินีปฏิปทา อริยสัจจานี้ คือหากได้อริยอัฏฐังคิกะมัคคะแปดประก๋าน ฝูงนี้สิ่งเดียวแล ฝูงใดจา อริยอัฏฐังคิกะมัคคะนั้นแล คือหากได้สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ พระพุทธเจ้าได้สำแดงเตสนายังอริยสัจธรรมตังสี่โดยประก๋านดังนี้แล้ว ตี้นี้พระพุทธเจ้าก็จักเตสนาสำแดงยังญาณปัญญาอันเป๋นไปในสัจธรรมตังสี่นั้น หากเป๋นแลสามอัน คือสัจจญาณะอันนั้น ก็เตสนาว่า อิตังทุกขังอริยสัจจันติเม ภิกขเว ปุพเพ อนานุสสเตสุ ธัมเมสุ จักขุงอุทปาทิ ปัญญาอุทปาทิ วิชชาอุทปาทิ อาโลโก ภิกขเว ดูราภิกขุตังหลาย จักขุง ส่วนว่าต๋า คือผญาอันเล็งหันธรรมตังมวล ก็เกิดมีแต่ภาวะแห่งเตวดาและพรหมตังหลาย แล้วก็ขึ้นมาในโลกนี้โดยอานุภาวะแห่งพระพุทธเจ้าก็มีแล อันทะโข ภะคะวา อิมัง อุตานัง อุตาเนสิ ในกาละนั้นพระพุทธเจ้าก็นำเอามายังอุตานะอันนี้ว่า อัญญาสิ วัตถะโภ โกณฑัญโญ อัญญาสิ วัตถะโว โกณฑัญโญ ดังนี้ ว่าโพ ดูราเจ้าโกณฑัญญะ ฮู้แล้วแต่ว่าอัน เหตุดังอั้นจื้ออันว่าอัญญาวัตถะโกณฑัญโญ นี้ก็เกิดมีแต่โกณฑัญญาเถระเจ้าโดยประก๋านดังกล่าวมานี้แลนา โดยมีแต๊แลพระพุทธเจ้าตังมวล กันว่าได้ตรัสยังสัพพัญญูตญาณะ เป๋นสัพพัญญูพระพุทธเจ้าแล้ว ก็เตียรย่อมเตสนาธรรมจักกัปปวัตตนสูตรอันนี้ก่อนธรรมตังมวลจุตนจุพระองค์แล เหตุดังอั้นพระโคตมะเจ้าได้ตรัสยังสัพพัญญูพระพุทธเจ้าแล้ว สหัมปติมหาพรหม ก็เสด็จลงมาอาราธนาขอเซิ่งพระพุทธเจ้าเปื้อหื้อเตสนาธรรมแล อะถะ ในกาละนั้นพระพุทธเจ้าก็เตสนาธรรมจักกัปปวัตตนสูตรอันนี้แก่ปัญจวัคคีย์ตังห้าต๋น ในป่าอิสิปตนมิคทายวันตี้นั้น ในวันเดือน 10 เป็ง อันเป๋นวันเข้าวัสสานั้นแล ในเมื่อแล้วธรรมเตสนา จื้อว่าธรรมจักกัปปวัตตนสูตรอันนี้ ลำดับปัญจวัคคีย์ห้าต๋น ส่วนว่าโกณฑัญญาเถระเจ้าได้ดวงต๋าอันวิเศษได้เถิงเขตโสตาปัตติผลาแล แม้นมหาพรหมมีประมาณ 18 โกฏิ ก็ได้เถิงโสตาปัตติผลธรรมตังหลาย เหตุได้ฟังยังธรรมจักกัปปวัตตนสูตรอันนี้ อันพระพุทธเจ้าหากเตสนาก่อนธรรมตังมวลวันนั้นแล้ว ประก๋านนึ่งผู้ใดได้ฟังยังธรรมจักกัปปวัตตนสูตรอันนี้ ก็มีผลานิสังสะอันกว้างขวางมากนักแล ธรรมจักกัปปวัตตนสุตตัง ขีญาอันเตสนายังธรรมจักกัปปวัตตนสูตรนี้ ติตัง ก็บังคมสมเร็จเสด็จ สาธุ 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 มูลศรัทธาสาธุชนต้านตังหลาย ได้สดับฮับฟังพระราชธรรมเตสนา ธรรมจักรกัปปวัตตนสูตร อันย่อแควบ โดยสำนักจัดพิมพ์ในร้านพิญโญ กาดหนองดอก เมืองละปูน ได้นำมาเตสนาหื้อกับศรัทธาญาติโยมด้วยในเตสกาลในวันอาสาฬหปูจาเข้าวัสสา เป๋นก๋านอบรมสมโภชในบวรพระพุทธศาสนา โดยญาณสัมปันโน ได้ตรวจสอบชำระ ได้เป๋นธรรมพรรณนาโวหารล้านนาไทย อันย่ออันแควบ ต้นฉบับเป๋นของวัดหัวขวา อำเภอเมือง หริภุญชัย ละปูนแก้วกว้าง อาตมาภาพได้เอามาเตสน์เตสนา เป๋นธรรมโบราณล้านนาของล้านนาไทยของเฮา หื้อต้านตังหลายได้ฟังเมื่อค่ำยามเย็นวันนี้ ได้เป๋นผลานิสงส์หื้อกับเฮาต้านตังหลาย พระพุทธศาสนาของเฮานั้นญาติโยมเป๋นศาสนาตี้กู้กับประเทศชาติไทยบ้านเมืองเฮามาแต่โบราณกาล ก๋านทำบุญ อาบน้ำฟังธรรม ใส่บาตรหยาดน้ำ เป๋นสิ่งตี้เฮาได้ทำกั๋นมา แต่เมื่อเฮาเป๋นละอ่อนน้อย ป้ออุ๊ยแม่หม่อน ป้อแม่ปู่ย่าต๋ายาย ลุงป้าน้าอาเฮาได้ทำได้สืบกั๋นมาจ๋นเถิงทุกวันนี้ แม้ว่าในปัจจุบันอาจจะขาดจะหายไปพ่อง เพราะโอกาสกาลเวลาตี้เฮาจะได้เข้าวัดวาอารามบ่ค่อยมีนัก แต่ว่าในช่วงปัจจุบันนี้เฮาได้มีโอกาสได้สดับฮับฟังในสถานีวิทยุ ก็ได้มีโอกาสเหมือนกับเฮาได้เข้าไปอยู่ในข่วงแก้วอาราม ในวิหาร ในศาลาธรรม ได้นั่งนบขับไหว้สักการะปู๋จาในน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก๋านฟังเตสน์ฟังธรรม ใส่บาตรหยาดน้ำ เป๋นสิ่งตี้เฮาได้ทำได้ประพฤติกั๋นมา ได้เข้าวัดทำบุญ ได้บุญได้กุศล เอาไว้เป๋นในส่วนตั๋ว เป๋นในกาละไปในภายภาคหน้า ก๋านฟังธรรมนั้นมีประโยชน์นะ มีคุณประโยชน์หลายข้อหลายอัน ในพระพุทธศาสนาเฮานั้นได้กล่าวไว้ว่า นึ่งนั้น เมื่อได้ฟังแล้วก็เป๋นก๋านเพิ่มพูน เป๋นก๋านเพิ่มความฮู้ หื้อเฮาได้ชัดได้เจนมากขึ้น ในธรรมะบางเรื่องตี้เฮาบ่ได้ฮู้มาก่อน เฮาก็ได้มาสดับฮับฟังจากพระสังฆเจ้า พระสงฆ์เป๋นองค์แสดงธรรม ได้เอาหลักธรรม ได้มาเตสนาสอนสั่ง ได้เอามาปรับมาใจ๊ในชีวิตประจ๋ำวันของเฮา โดยตี้เฮาก็บ่ต้องไปเซาะไปหาอ่านในหนังสือ เพราะว่าครูบาอาจ๋ารย์ต๋นผู้ฮู้ต๋นสักสวดได้นำเอาหลักธรรมนั้นมาสอนมาสั่งมาเตสนาหื้อเฮาได้เอาไว้เป๋นน้ำธรรมกำสอน เป๋นหลักก๋านในก๋านดำเนินชีวิตหื้อมีคุณภาพได้ยิ่งขึ้น และอันตี้นึ่งนั้นก็เป๋นก๋านเพิ่มความฮู้ สอง เป๋นก๋านทบทวนความฮู้ของเฮา ตี้ธรรมเตสนาบางเรื่องตี้เฮาเกยฟังไปก่อนแล้วหลายครั้ง เฮาอาจจะลืมไปพ่อง เฮาก็จะได้มีโอกาสได้ทบทวน ได้หื้อมีความจ๋ำหื้อแม่นมากยิ่งขึ้น ในน้ำธรรมกำสอนตี้เฮาได้สดับฮับฟัง ในก๋านฟังธรรมครั้งเดียวนั้นก็ บ่สามารถตี้จะจ๋ำได้หื้อหมดหื้อเสี้ยง ก็จะต้องมีก๋านฟังซ้ำๆ หลายๆ ครั้ง เฮาจึงจะได้มีความฮู้หื้อได้มากแน่นแฟ้นยิ่งขึ้น และอันตี้สามนั้นเป๋นสิ่งตี้คลายความสงสัยในเรื่องบางเรื่องตี้เฮาได้สงสัยเกี่ยวกับธรรมะต่างๆ นานา ก็จะได้คลี่คลายความสงสัยเมื่อเฮาได้ฮับฟังพระธรรมเตสนาจากภิกขุสังฆะ ครูบาอาจ๋ารย์ ผู้ฮู้นักปราชญ์ตังหลาย เพราะธรรมะบางหัวข้อมันก็อาจจะมีนักเกินไปตี้เฮาจะเข้าใจ๋ ก๋านตี้เฮาได้มาฟังซ้ำบ่อยๆ ก็จึงหื้อเฮาทำ จึงทำหื้อเฮาเข้าใจ๋ และก็คลายความสงสัยนั้นไปได้ และก็เป๋นก๋านปรับความหันของเฮาหื้อตรง ตี้เฮาฮู้มาได้ยินมา ฟังมาก็ดี อาจจะผิดผวนไป ก็จะได้มาได้กำตอบในสิ่งตี้ถูกต้องจากก๋านฟังธรรมจากครูบาอาจ๋ารย์ภิกขุสังฆะเจ้า เพราะต้านตังหลายเหล่านั้นได้ศึกษามาโดยตรง และก็มีความจ๋ำโดยแม่นยำในหลักธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มากกว่าตี้เฮาจะไปถามจากตี้อื่น เป๋นก๋านทำความหันของเฮาหื้อได้ตรงหลักธรรมกำสอน และจิตใจ๋ของเฮาก็จะได้สูงขึ้น ในก๋านฟังเตสน์ฟังธรรม ก๋านอบรมจิตใจ๋ คือก๋านเปลี่ยนนิสัย เปลี่ยนความประพฤติของเฮาหื้อได้ดีมากยิ่งขึ้น เรื่องไหนตี้เฮาเกยทำบ่ดี เฮาก็สามารถจะเปลี่ยนวิถีชีวิตของเฮา หื้อเอาปรับใจ๊ต๋ามหลักธรรมกำสอนไปแนวตางตี้ดีตี้งาม ดำเนินชีวิตของเฮาไปต๋ามหลักธรรมกำสอน ประพฤติดีงามตางก๋าย ตางวาจ๋าของเฮาหื้อสะอาดหมดใส และจิตใจ๋ของเฮาก็จะสูงขึ้นยิ่งขึ้นไป ก็เป๋นก๋านเพิ่มความฮู้นึ่ง เป๋นก๋านทบทวนความฮู้สอง เป๋นสิ่งตี้คลายความสงสัยสาม เป๋นก๋านปรับความหันของเฮาหื้อตรงเป๋นสี่ จิตใจ๋ของเฮาก็จะได้สูงขึ้น มีอยู่ห้าประก๋าน ประโยชนะ อานิสงส์ตี้ได้สดับฮับฟังพระธรรมเตสนา ก็จะหันได้ว่าก๋านฟังเตสน์ฟังธรรมนั้นก็เป๋นประโยชน์อย่างมาก ตี้จะจ้วยหื้อเฮานั้นเป๋นผู้ตี้มีจิตใจ๋สูง ตี้สมบูรณ์ เป๋นมนุษย์ตี้สมบูรณ์แบบมากยิ่งขึ้น และเป๋นก๋านสั่งสมบุญของเฮา เหนือสิ่งอื่นใดนั้น ก็ทำหื้อเฮานั้นได้เป๋นคนดี เป๋นคนดีในพระพุทธศาสนา เป๋นคนดีของประเทศชาติบ้านเมือง เป๋นก๋านมาขัดมาเหลาจิตใจ๋ ก๋ายวาจ๋าของเฮานั้นหื้อมันสะอาดขึ้นกว่าเก่ากว่าเดิม ก็เป๋นผลานิสงส์ในก๋านได้สดับฮับฟังพระธรรมเตสนา ในน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เนื้อหาสาระธรรมตี้อาตมาภาพได้เอามาฝากมาปั๋นปี้น้องศรัทธาสาธุชนต้านตังหลาย ก็เป๋นเรื่องราวของเรื่องของธรรมจักรกัปปวัตตนสูตร ตี้ได้เตสนาในวันอาสาฬหปูจา ในเมื่อครั้งเมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้าได้แสดงธรรมเป๋นครั้งแรกในพระพุทธศาสนา และก็ได้เป๋นแนวตางประพฤติปฏิบัติของหมู่จุมศรัทธาสาธุชนเฮาต้านตังหลาย ได้เอามาเป๋นข้อ กึ๊ดข้อหันในเรื่องน้ำธรรมกำสอนในวันเข้าวัสสาของเฮามาตี้นี้แล้ว ก็เป๋นสิ่งตี้เฮาได้เอามาใจ๊หื้อเกิดประโยชน์ในชีวิตของเฮา ในกำสอนในหลักธรรมต่างๆ นานานั้น ต้านสาธุชนตังหลาย ธรรมจักรกัปปวัตตนสูตรนั้น ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้แสดงแก่ปัญจวัคคีย์ตังห้า เป๋นธรรมจักรกัปปวัตตนสูตรกัณฑ์แรกในโลกในพระพุทธศาสนา เป๋นพระสูตรแห่งก๋านหมุนวงล้อธรรม หลังจากปฐมเตสนา หรือได้เตสน์กัณฑ์แรกนี้แล้ว ตี้พระองค์ได้แสดงธรรมจบลง โกณฑัญญะได้ดวงต๋าหันธรรม ได้สำเร็จเป๋นโสดาบัน ได้ขออุปสมบทเป๋นพระภิกษุในพระพุทธศาสนา พระพุทธเจ้าได้ประทานอุปสมบทด้วย เอหิภิกขุอุปสัมปทา เป๋นพระสงฆ์รูปแรกในพระพุทธศาสนา เป๋นพระโกณฑัญญะ ได้เป๋นอริยสงฆ์รูปแรก และก็ต่อมาก็มีพระวัปปะ ภัททิยะ มหานามะ และพระอัสสชิ ก็ได้ดวงต๋าหันธรรมมาเป๋นลำดับ ในพระธรรมเตสนานี้ก็กล่าวในใจ๋ความของพระธรรมเตสนาเป๋นมัชฌิมาปฏิปทา ก๋านเดินตางสายก๋างนึ่ง และก็เป๋นข้อปฏิบัติก๋างๆ ตี้เหมาะสมตี้จะหื้อบรรลุเถิงจุดหมายได้ บ่ใจ้ก๋านดำเนินจีวิตตี้เอียงสุดสองอย่าง หรืออย่างใดอย่างนึ่ง ก็คือก๋านหมกมุ่นในความสุขตางก๋าย มัวเมาในรูป รส กลิ่น เสียง รวมเรียกว่าเป๋นก๋านหลงเพลิดเพลินหมกมุ่นในก๋ามสุข หรือกามสุขัลลิกานุโยค และสร้างความลำบากแก่ต๋น อันตี้สอง ดำเนินจีวิตอย่างเลื่อนลอย เป๋นก๋านบำเพ็ญตบะทรมานต๋น กอยเปิ้งอำนาจสิ่งศักดิ์สิทธิ์เป๋นต้น ซึ่งก๋านดำเนินจีวิตแบบนี้ก็จะก่อเกิดความตุ๊กข์หื้อเฮาได้เหนื่อยแรงก๋าย แรงสมองความกึ๊ด เรียกว่าอัตตกิลมถานุโยค ก๋านสร้างความลำบากหื้อแก่ต๋น ดังนั้นเพื่อละเว้นจากก๋านปฏิบัติตางสุดเหล่านี้ก็ต้องใจ๊ตางสายก๋าง ซึ่งเป๋นก๋านดำเนินจีวิตด้วยปัญญา มีหลักปฏิบัติองค์ประกอบแปดประก๋าน เรียกว่าอริยะอัฏฐังคิกมรรค คือมรรคมีองค์แปด ก็คือสัมมาทิฏฐิ ความเห็นชอบ สัมมาสังกัปปะ ความดำริชอบ สัมมาวาจา ก๋านเจรจาชอบ สัมมากัมมันตะ ก๋านกระทำชอบ สัมมาอาชีวะ ก๋านประกอบอาชีพชอบ สัมมาวายามะ ความพยายามชอบ สัมมาสติ ระลึกชอบ สัมมาสมาธิ จิตตั้งมั่นชอบ ตังแปดประก๋านนี้เป๋นมรรคาตางตี้ได้ประพฤติปฏิบัติ และก็จะมีอริยสัจสี่ เป๋นความจริงอันประเสริฐของอริยะบุคคลตี้ห่างไก๋จากกิเลสคือตุ๊กข์ ได้แก่ปัญหาตังหลายตี้เกิดขึ้นกับมนุษย์ บุคคลต้องก๋ำหนดได้ฮู้เต้าตันต๋ามความเป๋นจริง ว่ามันคืออะหยัง ต้องฮับฮู้ กล้าสู้ต่อปัญหา กล้าเผชิญต่อความจริง ต้องเข้าใจ๋ในสภาวะโลก ทุกสิ่งบ่เตี้ยง มีก๋านเปลี่ยนแปลงเป๋นอย่างอื่น บ่ได้ยึดติด สอง สมุทัย ก็ได้แก่เหตุแห่งของตุ๊กข์ คือสาเหตุของปัญหา ตั๋วก๋านสำคัญของตุ๊กข์คือตัณหา หรือเส้นเจื้อกแห่งความอยาก ซึ่งสัมพันธ์กับปัจจัยอื่นๆ นั้น สาม นิโรธะ ได้แก่ความดับตุ๊กข์ เริ่มด้วยชีวิตตี้อิสระ ฮู้อย่างฮู้เต้าตันโลกและชีวิต ดำเนินด้วยความตี้มีสติปัญญา อันตี้สี่ มรรค ก็ได้แก่กระบวนก๋านแก้ปัญหา ตี้ได้กล่าวไว้เป๋นมรรคาแปดประก๋านในกล่าวไปข้างต้นนั้น ก็เป๋นธรรมจักรกัปปวัตตนสูตร เพื่อเป๋นก๋านเดินตางในสายก๋าง ในก๋านดำเนินชีวิตด้วยปัญญาเป๋นหลักปฏิบัติ ในตางพระพุทธศาสนา ต๋ามกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าตี้พระองค์ทรงแสดงธรรมจักรกัปปวัตตนสูตรนี้เป๋นก๋านแรกในพระพุทธศาสนาในโลก แก่ปัญจวัคคีย์ตังห้า อาตมาภาพก็ได้นำเอามาปั๋นมาฝากปี้น้องศรัทธาตังหลายในเมื่อค่ำยามเย็นในรายก๋านเสียงธรรมพระธรรมจาริก วัดสลีโสดา พระอารามหลวง ในวันนี้ก็หมดเวลา เสียงธรรมพระธรรมจาริกก็ขออนุโมทนากับศรัทธาญาติโยมตังหลายเน่อ แม่จันเพ็ญ คำโปธา เปิ้นก็เป๋นแม่เลี้ยงจันเพ็ญ คำโปธานี่เกยไปอินเดีย ไปกิ๋นไปตานโดยอาตมาภาพหลายตี้หลายแห่ง และก็ไปแสวงบุญตี้ประเทศอินเดีย สังเวชนียสถานสี่ตี้ และตี้อื่นๆ แถม ก็ได้อนุโมทนาสาธุการปู๋จารัชธรรมเตสนา และต้านคุณมะลิวัลย์ เจริญเนตร แล้วก็สามเณรน้อยวัดป่าแดงอายุนัก แล้วก็ญาติโยมตี้ได้อนุโมทนาพระธรรมเตสนาก็ขออนุโมทนาเน่อ ท้ายรายก๋านวันนี้ก็ขอฝากปั๋นปอนใจ๋หื้อเป๋นมังคละกับต้านตังหลาย ฤดูเวียนมาวัสสาเข้าแล้ว อารามขวางแก้วศรัทธาไหลหลาม อุปัฏฐากวัดติรัตน์ตังสาม แป๋งใจ๋บานงามสดใสบ่เศร้า เจ้าไปวัดหลายไขว่ ต้านคนเฒ่าบ่บกบังเบาธุระ ขอบุญกุศลดลได้อย่าละ ลาภะหลังค่อนต๋ามกำ อายุวรรณะพละ ตอบต๋ามสมดั่งปอนงาม ต๋นข้าปั๋นหื้อ สมดั่งปอนงาม ต๋นอาตมาภาพปั๋นหื้อ จุผู้ในคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่ง